ป้าดพี่น้อง ลมพายุมาบัดนี้ ป้าด ฝนมาเบื้องนะ ฝนสิตกพี่น้องเอ้ย ป้าด นกอยู่ตรงนั้น งามเลย ฝนสิตกพี่น้องเอ้ย ลมมาเนาะ ป้าด มื้อนี้ฝนคือว่าสิตกพี่น้องเอ้ย มันนะ น้องฝน ป้าด ฟ้าครึ้มขึ้นมาแล้ว นี่สิ อันนี้วันเกิดได้พี่น้อง เกิดวันเกิดได้มื้อแรกเนาะ แต่ว่าฝนสิตก ห้ามน้องอ้นอย่าเฮ็ด ไปเข้า ฝนมันสิตกแล้วป้า ผู้มันลง ผู้เบิ่งก็กล้วย ผู้ มันนะ เย็นบ่ ฝนสิตกแบบนี้ ป้าด พี่น้อง เย็น อันนี้ลมแฮง อันนี้ เย็นบ่ ไป เข้าไปใน ไป เข้า สบายดีพี่น้อง กราบทักทายสบายดี สวัสดี FC ทุกผู้ทุกคนเด้อเนาะ ยินดีต้อนรับเข้าสู่ช่องน้องอันอินดี้พี่น้องเอ้ย มื้อนี้เนาะพี่น้องก็เป็นโอกาสดีเนาะ เพราะว่ามื้อนี้เป็นวันเกิดของน้องอันเองเนาะ อายุครบ 20 ปีแล้วมั้ง คันว่าที่แม่บอกไว้ว่าเกิดปี 49 เนาะ พ.ศ. 2549 ปีนี้ก็ปี 68 เนาะ ก็ 19 บ่หรือ 20 19 เต็มเนาะ กำลังก้าวเข้าสู่ 20 ปีเนาะพี่น้อง กะพอดีมื้อนี้กะไปซื้อของมาแหละพี่น้อง ไปซื้อของมาเฮ็ดวันเกิดเนาะ เฮ็ดกินอยู่เฮือนพี่น้องกับครอบครัว เพราะว่าน้องอันเป็นคนบ่มักสังสรรค์ปาร์ตี้แบบไปจัดในบ่อนอื่นเนาะ แบบเฮ็ดในครอบครัวอิหยังก็แล้วๆไปพี่น้อง บ่ค่อยมักไปจัดในร้านเหล้าร้านเบียร์ ก็บ่อยากไปหั้นนะ ปกติก็เฮ็ดง่ายๆเนาะพี่น้อง เฮ็ดอยู่เฮือน บ้านอยู่เฮือนเนาะแบบนี้ เทื่อก็ คันว่าอันนี้ก็ ที่ว่าแต่คราวเฮียน มีหมู่มีหยังก็บ่ค่อยได้ไปเฮ็ดอยู่บ่อนอื่นเนาะพี่น้อง ก็นี่แหละ วันเกิดก็เฮ็ดกินง่ายๆเนาะ ไป มื้อนี้ก็เฮ็ดน้ำเยื่อข้าวปุ้นกินพี่น้อง ก็ขอบใจอ้ายนิกกี้ทางอเมริกาเนาะพี่น้อง ทาง USA อีกเทื่อหนึ่งเด้อ ขอบใจอ้ายหลายๆ อ้ายนิกกี้เนาะ ที่ให้เงินมาซื้อเค้กวันเกิดเนาะพี่น้อง แล้วก็ขอบใจแม่คือเก่าหั้นแหละเนาะ แม่ทาง USA เนาะ ก็ให้เค้กมาซื้อ เอ้ย ให้เงินมาซื้อเค้กวันเกิด แล้วก็อ้ายนิกกี้ลาวก็ซื้อเค้กให้น้องอ้นอีกเนาะพี่น้อง แต่ก็ซื้อไปแหละ น้องอ้นซื้อไปทีหนึ่งแล้วแหละ ก็อ้ายเพิ่นโอนมาก็น้องอันก็เลยซื้อให้น้องอีก ไปพี่น้อง ตอนนี้ก็กำลังเฮ็ดน้ำเยื่อข้าวปุ้นเนาะ เฮ็ดกิน แม่น้องอันกำลังเฮ็ด กำลังซอยกันหลายคนนี่แหละพี่น้อง เอาอยู่เฮือนเนาะ เฮ็ดซอยกัน มันจั่งได้กินไวหั้นนะพี่น้อง เฮ็ดน้ำเยื่อข้าวปุ้น ตอนนี้กำลังเฮ็ดอยู่ ก็สบายดี สบายดีเด้อ เตรียม อดุลนี่เตรียมเครื่องถ่าตั้งแต่เฮาอยู่ปากเซพู้น ทุกอย่าง ทุกอย่างเด้อ ผู้อยู่เบื้องหลังเด้อนี่พี่น้องเอ้ย เฮ็ดถ่า ย้านมันช้าเนาะ เฮามามันก็สิค่ำ พอได้มาแล้วก็ได้เฮ็ดเลย เดี๋ยวเราจะนี้ปลาเดี๋ยวจะใส่แล้วจ้ะ สวัสดี มื้อนี้พี่ตาลลง ข้าวคั่วเนาะ ลงมือเอง มาเฮ็ดซอย ชิ้นหนึ่งเจ้า ฮะ จะฉีกชิ้นหนึ่ง ขอแยกฉีก ทำเลยใช่ไหม บ่ คันว่าฉีกให้มัน เฮาเฮ็ดน้ำยาไก่เนาะพี่น้องเอ้ย มันจั่ง น้ำยาป่านี่ แม่เฮาจั่งกินนำได้ เดี๋ยวแม่สิกินนำบ่ได้ คันน้ำยาป่า ไม่ปอกเสียใจ ฉีกชิ้นหนึ่งให้มันดูสวยงาม ไก่นี่เฮาจะต้มใส่ตะไคร้ ใส่ใบมะกรูด ใส่ เทียม กระเทียม แล้วก็ หอมแดง หอมแดงเนาะ เฮาต้ม พอเฮาต้มแล้วเฮาก็จะเอามาตำๆ พี่น้อง ตำให้เนื้อมันมุ่นแน่ ก็ตำใส่กับหลายอย่าง โอ้ย ตำนี่แล้วก็คราวเดียวดอกเนาะ ตำนี่แล้วก็คือแล้วเลยนะ ใส่ บ่เฮิงดอก บ่เดิกดอก เออ บ่เดิกดอก หม้อเดือดก็ได้เด้อ ล้างมือสะอาดเด้อพ่อแม่พี่น้อง ขานี่ สะอาดเด้อ ขานี่ขับซาเล้งส้นร้านลูกศิษย์ เบรกบ่ทัน ซื้อเลขวะ เลขออกได้บ่นี่ เลขออก ป้า พวกเจ้า ซื้อเลขวะ มื้อเลขออก เออ นี่ นี่ วันนี้นอนก็ไม่ฝันเลย ถามน้องอ้นเบิ่งค่ะ เขาบ่ซื้อว่าเด็กเดี๋ยว มื้อเลขออก 12 มื้อแลง อันน้องอ้นเลขสิออกหยัง จังสิ จังสิ เออ เออ จังสิ น้องอ้นบ่เคยเฮ็ดจักเทื่อ ก็เลยว่า เอ้ย บอกพ่อว่า เฮ้ย อันนั้นพ่อ ซื้อบ่ล่ะ ซื้อบ่ล่ะ ถามเว้ามาโลดแน่ คันบ่ซื้อก็คือจบ น้องอ้นบอกว่า 12 คันซื้อแม่นบ่ถืก คันบ่ซื้อแม่นถืก นี่ น้องอ้นบอกว่า 12 เด้มาแล้วนี่ สบายดีป้าลุงก่อน เจ้าบอก อ้ายสิถามเลข เจ้า เลขสิออกหยัง ออก 1 1 กับหยัง 1 กับ 2 ก็สองอัน นะ 12 อีกแล้ว บ่เอาแล้วแนวนี้ อันข้าวบอกจักหน่อยเมียเจ๋ง นี่พี่น้อง จะใส่เกลือแล้ววะนี่ มีตีนไก่เนาะ เพราะว่าน้ำมันเดือดแห้ง ข่อยก็เลยเทไก่ดู อันนี้ลวกตีนไก่ก่อน ตีนไก่นี่สิต้มไปเปื่อยแซ่บๆ พี่น้องเอ้ย โอ้ หลายเติบเนาะ ข่อยว่าสิบ่หลายปานใด 2 โล พอดีอยู่ดอก พอกันกิน ตีนไก่ก่อน อันนี้ตีนไก่เฮา มาลวกไปเปื่อยพี่น้อง ลวกต่างกัน ตำใส่กับไก่ได้เลย ตำไก่ก่อนก็ได้ เพราะว่ามันเป็นอันนั้น มันเป็นน้ำ น้ำมันสิตำยาก ผลละ สวย ผลละเนาะ อันนี้ อันนั้น ไปพี่น้อง เดี๋ยวเฮาสิตำไก่ก่อนเนาะ พี่น้อง ตอนนี้เฮาสิเอาอันตีนไก่ลง หม้อเฮากดละ เติมน้ำอีกบ่ เอา เติมตัวนี้สิกว่าก่อนบ่ ตัวนี้มันได้ตัวได้ แต่ว่าเฮาก็แบ่งเอา อันนี้หม้อน้ำแกงข้าวปุ้นเฮาเลยได้นี่พี่น้อง สิเฮ็ดใส่หม้อตัวนี้เลยแหละ ไปเลย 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 จักหน่อยเฮาสิเอาเนื้อไก่ที่เฮาตำมาคั่วและที่เฮาอันนั้นฉีกเนาะ เฮาสิเอาลงหม้อนี้คือกันพี่น้อง เอาอันนี้เลือดไก่ เลือดก็ได้ 20 ก็พอแล้ว อันนี้สิคั่วน้ำหนามันเนาะ น้ำกะทิ เฮาบ่ได้เฮ็ดคั้นเองพี่น้องรอบนี้ เพราะว่ามัน ปกติเฮาเฮ็ดหั้นเฮาสิเฮ็ดเอง เอามะพร้าวตัวเอง เอากล้องมันไปดักไว้ก็ได้ เพราะว่าเฮาย้านมันสะนะ เอามันหนาลงโล แล้วก็ เครื่องแกงเสร็จแล้ว เออ เอาใบอันนั้นใส่ ใส่ใบอันนี้เนาะ เร็ว เร่งแก๊สอีกนิดนึง อุ้ย เกือบหมด ก็ใส่ คั่วอันนี้มัน ป้าบ น้ำเดือด แล้วเฮาก็เอาพริกใส่เลยเนาะ คั่วพริกหั่นแหละเนาะ แล้วก็สิเทลงหม้อ อัน ข้าวปุ้นเฮา เอาลงเลยบ่ตัวน่ะ เอาลงเลยได้เนาะ น้ำฟดเดี๋ยวเอาลงเลยบ่ เออ น้ำมันฟดแห้งนะ ไป เดี๋ยวกันกระเทียมสุกกับหอมแล้วเฮาก็เอาพริกลงเลย อันนี้ที่เฮาตำนั่นแหละพี่น้อง เนื้อไก่ที่เฮาตำให้ละเอียด เทเลย ปลาเข้มข้นขนาด เข้มข้นขนาดใด กินแบบแซ่บๆ เลยนะพี่น้อง มื้อแลง เข้มข้นขนาด แต่ยังบ่ทันได้เบิด ยังตัวไหนอีก ตัวสีไว้จังซี่ เอาตัวนั้นลงอีก อันเด็กพริกแกงมาจาก เออ อันนี้เขาใส่เบิดบ่ล่ะ อันนี้ของกระบูลูกใส่ได้ตัวนี้บ่ ใส่เบิดได้เนาะ คันไผมักเผ็ดกะตักเอาน้ำหนามัน ใส่ตัวเป็นเศษ ตัวนี้ที่เฮาฉีก ไก่ฉีกเป็น จีนจีน ตัดหน้ากินเลย ใช่ เข้มข้นขนาด ดู เป็นแซ่บพี่น้อง ไป เดี๋ยวเฮาเจียวอันนี้น้ำหนาแล้ว เฮาเทลงนี่ แล้วเฮาก็สิปรุงได้เลยเด้อบัดนี้เนาะ ปรุงแล้วบ่คะ ยัง ยัง บ่ทันมีไผปรุงนะ ปรุงเบิ่งจ้ะ ได้ปรุงแซ่บ ได้การปรุง ผัดหอม ของเครื่องในกระถาง เนาะ หอมเครื่อง เอาลงเลยจ้ะ พอปรุงแล้ว แล้วก็ซิมก่อนนะลูก ซิมไปก่อน คันมันเข้มข้น มันก็แซ่บ สุกแล้วมั้ง สุกแล้วมั้ง ปิดแก๊สเลยก็ได้ เอาวางไว้นั่นเลย ก็วางไว้นั่นเลย ไงล่ะ ไงล่ะ เชฟ คนอย่างเดียวไม่ได้ทำอะไร ปกติเฮาเฮ็ด เฮามักซื้อปลาแดกอันนั้นมาใส่เนาะ อันนั้นสั้นไปปะ เออ เอาตัวนี้ อันนี้ใส่อะ เฮามักซื้อปลาแดกอันนั้นมาใส่ นั่นเลยจ้ะ หนูใช้อันนี้ตัก ก่อนต่อย ชูรสหันใส่ร้ายละได้ ใส่เยอะแซ่บเยอะเลยเด้อ โอ้ หูแล้วลืมหยัง ลูกชิ้น ลูกชิ้นปลา บ่ได้ลืมดอก แม่ตั้งใจไม่เอา เอา ก็ใส่ได้หลายอย่าง ให้มันน่ากินตัว เจ้าเป็น นี่ บ่ได้เรื่องต่างๆ เลย ใบมะกรูดลงไป เดี๋ยวเครื่องแกงลงไปหอม อันนี้ยัง โอ้ นี่ยังหอมเลย ใส่อันนี้ไปแฮงหอม เครื่องแกงครับ อ้โห มาซิม มาซิม มาเนี่ย เอาก้อย มา มา ซิม ซิม เด้อ ซิม ไปเอิ้นคนนักซิมเด้อ โอ้ย กะทิ กะทิเฮาบ่ทันได้ลง เกือบลืมกะทิ สิให้ซิม แต่ทันได้ใส่กะทิ กะทิก็ใส่ซิมหวานเลย โอ้ บ่ได้กินดนเลยเด้ข้าวปุ้นฝีมือเพื่อนเฮาเอง ปกติกินแต่อันนั้น มันบ่อยากแซ่บพี่น้องเอ้ย กินเฮาข้าวเฮ็ดจ้ะ ไผแซ่บมันเนาะ เออ จนสิเหลืองหอเนาะ จนสิเหลืองหอ อันนี้น้ำข้าวปุ้นเพื่อนเฮาเอง ตีนไก่อยากหน่อยเนาะ ส่ำนี้ก็ยังหมอสิบ่ไหว บักสุกสิว่าแหละ บักสุกแฮงมักตีนไก่ โอ้ย เอาตักให้บ่าวสุกก่อนได้หลาย มันบ่อยาก บ่าวสุกคนกินแล้วกินเก่งเลย กินแซ่บ กินแล้วแซ่บ เสียงเบามัน โอ้ เราคนกินแซ่บเด้ เอามาซิม มาซิม อาปี เอาตัวพี่มันกับมุกก่อนแล้วไม่แซ่บพอ เดี๋ยวให้อาปีซิม เจ้าอิ่มแล้ววะลูก น้องบ่กินเพราะนี่เด้ กินข้าวปุ้น วันเกิดพี่น้ำตาล เฮ้อ อยากกินปีโป้ ซิมใส่กันดิ อีกบ่เกลือ อีกนิดหนึ่ง บ่ต้องใส่หลาย ใส่เกลือ ปลาแดกนี่ใส่หลายดอก เอาปลาแดกเป็นหยัง ปลาแดกบ่หลายปานใด ขวดนะ บอกเป็นขวดนะ ใส่ โอ้ย อดุล มันว่าไอ้นิวได้กินปีโป้ ใส่จักจอง จองหนึ่งพอบ่ ขอบ่ทันได้ซิมซ้ำ ซิมไหม ซิม ซิม พอได้ พอบ่ ใส่เกลือเอาอีก มันนัวเกลือแซ่บเด้ บ่ทันได้ใส่เกลือพอดีบ่ ใส่แล้วเว้ย บอกเรื่องเกลือ ใส่หลายแล้ว ถ้าใส่แล้วก็พอแล้วเกลือ พอแล้ว เดี๋ยวพอมันเย็นปุ๊บมันจะเค็ม เออ พอแล้วนี่ มันหอน มันเค็ม ปรุงแล้ว ปรุงแล้วนี่ เออ ปรุงไว้เลย ขอว่า ปรุงให้มันเย็น มันเดือดคักเลยนี่ ปรุงให้มันเย็นแล้วเฮาก็เอาน้ำหนาลง คือบ่ลงแนวนี้เด้อ มันเดือดพาดๆ มันอันนี้แห้ง เราไม่เอาอันนี้ใส่เลยเหรอ มันสิกระเด็นออก นี่แหละ เราเอามาวางแล้ว เราก็ใส่ ใส่ข้างนอกเป็นหยังวะ แล้ว ใส่ข้างนอกเป็นหยังวะ อ่ะ จะว่าจังไหน จะว่ามันจางหรือว่ามันเค็มนะ อยากจางไปจังหน่อย แต่ก็เผื่อไว้ตอนมันเย็นนะ เอาอยู่ มันเดือด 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 มันสิเหี่ยแล้วบัดนี้ค่ะ ไป น้ำกับปูนขึ้นบน ปรุง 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 อีกนิดนึงเนาะ พอดีละ บ่ได้เอาปลาแดกตอนใส่เนาะ ว่าแซ่บแล้ว บ่ บ่ พอแล้ว เรียบร้อยแล้ว เอาไปต้มตอนเย็น มันเย็นเนี่ย สิมาใส่หนามันเนาะ เฮาปรุงก่อนเนาะพี่น้อง มันฟดหลายอย่างมันเหี่ย มันเต็มแห้งหลายหม้อ แล้วมันก็เต็มหม้อ หิว บ่ได้กินพอหอมพอให้ เขารู้สึกปวดแขว กินได้อยู่ กิน เคี้ยวบ่ได้ดอกเด้อเจ้าเด้อ เคี้ยวไม่ได้ เสียใจ เอาพูด ใจเสียใจ เอ้ย ยังปอนไปยัง โดนด่าฉันขออดตายดีกว่า ถ้าได้เธอป้อน เดี๋ยวแต่ยังหน่อยกูก็ยังป้อน โดน โดน ไม่จริงจ้า อ่ะลงทีเดียวเลยบัดนี้ เอาคนมา โอ้ย คิดฮอดแม่แป๋วเลยเนาะ คันแม่แป๋วอยู่โดนมากินขนมจีนนะป้า บ่ โอ้ ไปกันได้ซะกับข่อย ข้าวน้ำบ่ต้องกิน ไปพี่น้อง เดี๋ยวถ้ามันเย็นเนาะ เฮาก็ค่อยกินบัดนี้ เรียบร้อยเลย เดี๋ยวถ้าคนมา พี่น้อง ตอนนี้ก็หลังจากที่เฮ็ดน้ำยาข้าวปุ้นแล้วเนาะ ก็ได้เวลาอันสมควร เดี๋ยวเด็กน้อยวุ่นวายหลายพี่น้อง เดี๋ยวสิไปเป่าเค้กให้เด็กน้อย ว่าทีมงานสิมา คือสิมาสะให้เขาเจ้ามากินนำหลังซะ แต่ว่าอันนี้ก็เอาไปเป่าให้เด็กน้อย วันเกิดก็เป็นมื้อที่เด็กน้อยดีใจเนาะ เด็กน้อยสิได้เป่าเค้ก ผู้ใหญ่คือเฮาบ่ได้ตื่นเต้นดอกพี่น้อง เขาเจ้าอยู่ไส ทีมงานอยู่ไส คือว่า เขาทันได้มา อ๋อ ทันได้มา อยู่บ้านนี่แหละ แต่บ่าวสุกหั้นอยู่ ปากเซเนาะ บ่าวสุกบ่ได้มา โอ้ บ่าวสุกอยู่ปากเซ บ่าวสุกว่าจ่งข้าวปุ้นไว้ให้กินแหน่เด้อ เพิ่นว่า ของฝากเพิ่นแหน่นะ เดี๋ยวสิจ่งไว้ให้เพิ่นอยู่ บ่ได้เฮ็ดหยังหลาย เย็นแฮง อ๋อ น้องถือจานมา มันสิออกคืนแล้วบ่ได้เนาะ เด้ จานเค้กหลายอันอยู่ กับป้านัดเขาก็กินแหละ อ่ะ แม่จะถืออันหนึ่ง เจ้าบ่ได้นอนเว้นนี่ว่าน้องเจ้าอยากนอน ไปเป่า ไปให้เด็กน้อยเป่า นี่พี่น้องเค้กเนาะ สามก้อน เค้กแม่ทางอเมริกาเนาะ กับอ้ายนิกิ เอาให้เด็กน้อยเป่า ข่อยเป่าอยู่บ่ข่อย ได้บ่ได้เป่าอยู่เนาะ เด็กน้อยหั่น เป่าให้เขา หาเป่าอยู่นี่ เป่าอยู่นี่ อยู่พี้นะ เด็กๆ เด็กๆ เป่าอยู่นี่ เดี๋ยวปิดไฟให้ โอ้ เออ นั่งเรียงกัน นั่งดีๆ นั่งดีๆ นั่งดี ๆ เดี๋ยวไปเอาไฟแช็กก่อน ถ่านนี่แหละ เอาแหละ ของเฒ่าโอนก็มี เออ เงินของเอฟซี ของเฒ่าโอนก็มี ของเอฟซีเพิ่นให้ซื้อให้น้องโอนอันนี้ เพิ่นให้ซื้อแต่ผู้เดียว แต่ว่าบ่ได้ซื้อก็เลย ทุกคนต้องขาด ทุกคนต้องขาดนำ ก้อนหนึ่งก็จักแสนเฮ้ย ก้อนละแสน แสนปลาย รอบละจานละ แกะเค้กพี่น้องเอ้ย แกะให้เด็กๆ เป่า แกะให้เด็กน้อยเป่า อยากนอน เฉพาะมันจังอยากเมือ มันอยากเมือเลย มันบอกว่าเอา แต่ก็อยากเค้กแน่ อยากนอนนำได้บัด เอาเค้กเมือเฮือนแม่ปอคอนวัน มันเป็นกากเนี่ย โอ้ ขอย่านเพิ่นบ่ได้เมือดอก เพื่อแม่สิเมือเพิ่นรับ บ่ไหวเด้อ สิไปอุ้มน้องข้าม ปาด ตัวนี้ของน้องโอนนี่ ของน้องโอนตัวนี้ เค้กที่เฮาซื้อพี่น้อง อันนี้ของน้องโอน อันน้องโอนขอบคุณ ขอบคุณเพิ่นก็ติอ่ะ อ่ะ ขอบคุณอ้ายนิกกี้ ขอบคุณค่ะนิกกี้ หลายๆ เด้อ หลายๆ เออ ขอให้อ้ายอยู่ดีมีแฮง ให้น้องโอนมาเท่าใดก็ขอให้ได้กลับคืนไปเท่านั้น มา มาอุ้ยน้องใส่ปาน น้องโอนงามบ่ น้องโอนงามบ่ อ่ะ มา มา ใส่ปาน ใส่ปาน ยับเอาใส่ปาน น้องโอนยับเอาใส่ปาน นี่พี่น้อง มันมีแต่สีแบบของแม่ญิงเนี่ย ก็เลยเอาเลย เห็นมันงาม เออ เห็นเหรอ สวยจัง สายป่านมาแล้วเด้อ บัดนี้ ของน้องโอนตัวนี้ เค้กหลายเด้อ เค้กสามก้อน สามสิเป้านะ สามสิเป้า เด็กน้อย เค้กหลาย ออกมา ออกมา เอาใส่ มา เอากระไพมา เอามาแล้ว เตรียมมีดมาไว้ตัด เออ เดี๋ยวอันเตรียม ป้า สามอัน ผู้พี่น้องเอ้ย สามสิเป้า บัดนี้ เบิ่ง เดี๋ยวสิจุดก่อน เออ น่ะ สแตมป์ ไผสิเป่าอันใด ข้อยสิเป่าเอง ข้อยจับเอง พวกนี้เป่านำหลัง ของเจ้ามันถ่ายปกติบ่ มันปกติ ถ่ายปกติ บ่ นิสัยเราแนวนั้น เราขี้ขลาด อ้าว จับให้น้องอ้นตัวน่ะ จับให้น้องอ้น ให้ไปเบิร์ดให้น้องอ้นหน่อยติเด้อ อ้าว Happy birthday Birthday to you. Happy birthday to you. Happy birthday, happy birthday, happy birthday to you. เอา เดี๋ยวอ้ายสิจับให้น้องอ้นตัวนี้ อ่ะ ให้น้องอ้นเป่าเบิดซะ น้องสุดที่ฮัก โอ้ย เอาให้สายป่านเป่านำ ให้สายป่านเป่านำ เด้อ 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 อ่ะ ให้สายป่านเป่าอันน่ะ เดี๋ยวก่อน ใส่ละ จุดใหม่ เออ ให้สายป่านเป่านี่เนาะ อ่ะ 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 สายป่าน อ่ะ สายป่านเป่า หนึ่ง สอง สาม เออ เอา หนึ่ง สอง สาม เป่า อู้ เออ เออ เอาตัว เอาน้องอ้นนะ เดี๋ยวให้อันนี้เป่าเนาะ บัดนี้เนาะ ใส่กับไฟให้อันนี้เป่า เอา เปิดไฟซะ บัดนี้ได้แล้วแหละ ให้อันนี้เป่า ให้อันนี้เป่าก็ได้ บ่ได้ บ่แล้วนะฮะ เอา ให้เป่าเลยนี่ ใส่ ใส่ เป่า เป่า ไผอยากเป่าบัดนี้ บ่ได้ ได้เด็กน้อยนี่ เป่าเบิดนี่ก็ได้ อยากเป่า เอาใส่อัน เอาใส่ตัวนี้นะ เป่าเบิดนี่ก็ได้ นี่ อ่ะ พอผู้นี้คนละอันเลย อ่ะ อยากเป่า อยากเป่าอยู่บ่ อันนี้ อ่ะ อยากเป่า อ้าว เอาอ้าย หนึ่ง สอง สาม อ่ะ สแตมป์ อ่ะ ไอ้แต้ม ไอ้แต้ม อ่ะ หนึ่ง สอง สาม เอ้ย เอาให้น้องเป่า เอา บ่ได้เด้ เด็กน้อยฮะ เป่าก็อยาก อ่ะ โอ้ย อ่ะ พี่เอาไว้ เอาไกลๆ เอาเอื้อย เอื้อย นี่พี่น้องกะอันเฮ็ดพอเป็นพิธีเนาะ กะได้แล้วเนาะ เค้กที่ น้องอยากได้ตัวใดน้องโอน อ้ายอันซื้อให้ แล้วกะบ่มีหยังเนาะพี่น้อง กะขออวยพรวันเกิดให้อ้ายเพิ่นคือกันเด้อ อ้ายเพิ่นว่าวันที่ อันนี้กะวันเกิดอ้ายเพิ่นแหละ ที่ บ่ ของข้อยที่ 25 อ่ะ วันเกิดอ้ายเพิ่นก็ใกล้ๆ กัน กะขออวยพรวันเกิดให้อ้ายเพิ่นเลยซะ อ้ายนิกกี้เนาะ ทาง USA เนาะ ขอให้อยู่ดีมีแฮงเด้ออ้าย วันเกิดก็ขอให้สุขภาพแข็งแรง ร่ำรวย ร่ำรวยเนาะ อ้าย บ่มีอิหยังให้กะมีแต่คำอวยพรให้ทางนั้นเนาะ ขอบใจหลายๆ อ้ายเอ้ย ขอบใจหลายเด้อ ไป นี่ก็แล้วเรียบร้อยแล้ว เดี๋ยวสิพาไปเบิ่งอันนั้น เอา เดี๋ยวแบ่งกันลูก แบ่งกันเซะ อันนี้ พาไปเบิ่งน้ำยาข้าวปุ้นเฮาเนาะ แล้วก็ไปซิม พาไปกินน้ำยาข้าวปุ้น เออ มา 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 เฮ็ดให้เด็กน้อย พี่น้องเอ้ย วันเกิด เออ เอา ตักให้เอื้อย ตักให้เอื้อย เบิ่งแม่สิเอาให้ จับเอาโลด จับโลด จับโลดให้เอื้อย มันช็อกโกแลตนี่ค่ะ เอาตัวนี้ป้านเอาหนึ่ง เอาอีก ให้เอื้อย แม่ช็อกโกแลต เอาตัวนี้น้องโอน ตัวนี้เนาะ นี่น้องโอน เออ แบ่งกันกับไอ้นิวเนาะ ผมจะเอาเป็นต้นดู โอ้ สิเอาเป็นตัวลูก ลูก มันเป็น มันเป็นของเด็ก เฮาตักมาอยู่พี่น้อง ทางนี้กะผู้ใหญ่พากันกินอันนั้นข้าวปุ้น โอ้ย มีดื่มเนาะ มื้อนี้มีเมา วันนี้มีเมา นี่น้อยหันคือจะขี่รถมาเลย นี่น้อยบ่กินวะ อีตีก็ได้เอิ้นเขาบอก เอิ้นเบิดแล้ว เอิ้นเบิดทุกคน อีติพี่ปา ซิมเบิ่งฮะ เป็นจั่งใด แซ่บอยู่ ซิมแล้วบ่ แต่ว่ามันน้ำแกงนี่มันบ่ได้นัวเท่าน้ำแกงปลาได้เนาะ ผมเคยเสร็จแล้ว นัวคือกัน ไก่หลาย อันนี้ผักครับพี่น้อง แบบนี้ ตาแหมงโรงพยาบาลพากันมาครบมื้อนี้ มีแต่บ่าวสุก บ่าวสุกบอกว่าจ่งปลาไว้ให้กินแหน่ เดี๋ยวจ่งปลาไว้ให้เพิ่นกินนำ ได้อยู่เว้ย น้องบ่แล้ว มื้ออื่น น้องลาวอยู่หรอก มาเด้อพี่น้อง บ่าวสุกอะ เออ มันว่าบ่ได้มา มื้อนี้วันว่าตัวมาได้บ่าวสุกนี่ บ่าวสุกหนีเที่ยว หนีขนข้าว หยุดมื้อหนึ่ง มื้อบ่อย กูมันสิมันเสาร์เฮือนหมด บ่ได้กันบ้านเขาเบิ่งเอาสิไปสมปูน จังนั้นก็ได้พ่นเนาะป้าแม่ อีกสองสามมื้อ เออ แต่ว่าก็ต่อไป นี่แหละ ก็อยากแล้วมื้ออื่น คันมักแล้วมื้ออื่นนี่ก็คนแล้ว แล้วก็มื้อ เอาใจวันเสาร์วันอาทิตย์ แซ่บอยู่เนาะ แซ่บบ่ กูเองหั่นแหละ ตาพี่น้องเอ้ย กินข้าวหมดเลย กินกะทิ ฝันจำได้ ฝันว่าจะจดให้เลย กินข้าวปุ้นกับมัน พี่น้อง วันนี้วันเกิดบ่าวอัน ส่วนสาวตีบมานั่งกินข้าวปุ้นพี่น้องเอ้ย กินข้าวปุ้น สบายดีเด้อพี่น้อง ทีมงานเฮาบ่อยู่พี่น้องมื้อนี้ เงียบเหงาอันนี้ เงียบเหงา วันเกิดข่อยเงียบเหงาพี่น้อง เออ น้องบ้าพี่ เอาตั้งตัวนี้ Happy birthday to you นี่ บ่าวอัน อันนี้ดี เอาเค้กมาให้ทีมงานกิน แล้วก็ข้าวปุ้น ซื้อเองมันนี่คือว่าเป็นคือเค้กผู้หญิงแหละตัวนี้ ซื้อเอง มันบ่มีเค้กผู้ชายก็เลยซื้อแบบนี้ แบบการเงินการเงินน่ะนะ เป็นไง กูมันเอา มันเค้กวันเกิดกูมันผู้หญิงมันเอาแต่การเงินแบบคือผู้ชายนี่ คนขาวมากเลย เอามา เอามา ป้า น้ำแกงข้าวปุ้นก็แซ่บแท้ ปวดแขว ไปดึงแขวมาก ปวดป้าเอ้ย เงียบเหงาเนาะพี่น้อง สาวอาโปบ่อยู่ ว้า เงียบไปดิ แต่อาต้องไอ้ซุกบ่อยู่ เงียบ บ่มีไผอันนั้นเว้า นั่นแหละ โอ้ มันก็มาจากอันนี้ เอามาซื้อมา ตักตัก ข่อยก็ทันได้กินข้าวซ้ำพี่น้อง รู้สึกว่าบ่ทันอยาก ก็เลยมากินตอนนี้ พี่มือจะปีใหม่วะนี่ ฝีมืออีแม่ บ่ ปีใหม่ ปีใหม่ก็เฮ็ดนำกัน แต่อีแม่เป็นคนปรุงเด้ วันเกิดแบบ พอดีฝนตกเนาะ ฝนตกซื่อๆ ดี ฝนตกคือวันเกิดของปีนั้น ทั้งลมทั้งฝน แล้วไปกินข้าววันเกิดเฮ็ดกินอีแม่ก็แบบ มันอยู่โพนทองนี่บ่ ตอนข่าก็แซ่บเฮ้ย ปกติตอนข่ามันอยากอันนี้ อยากคือ ตอนข่ามันบ่ขึ้นซิไหม แล้วก็แซ่บที่ขุนมันขุนก็อันว่ามันแกง แล้วพ่อสิย่างไปตักเอา โอ้ ก็นั่งเบื้องนั้นครับ เอาไปเอาเลย เอาไปเอาเลย มันบ่ไปเอาใหม่ไม่พอแล้ว อ่ะ รัดอ่ะ คนเบิ่ง ของน้อยๆ พอดีถอก เอาเมิดอันนี้เด้อ เบิดเนื้อมันนี่เด้อ ถ่ายอยู่ ถ่ายอยู่ เด้อพี่น้อง กินข้าวปุ้นฉลองวันเกิดสี่คนห้าคน วันสำคัญเนาะ น้องรัดบ่ผ่าน วันหยัง วันเกิดเด้ บ่เผ็ดเลย เพราะว่ามันจืดนี่ น้ำมัน พริกมันก็ เขาบ่ตักเอาน้ำหนา เขาใส่หลายอยู่สิ เสียงกระตุกโลก มันก็เผ็ด เอาข้าวปุ้นใส่ ขอเอาเบิดเลยหน่อยเอง อ๋อ ไปกินข้าวปุ้นมันหลายมันนะ เออ ข้าวปุ้นงามเนาะ เห็นมันหน่อย มันอ่อน แซ่บอยู่ แซ่บพี่น้อง หาก็ซิมตั้งแต่เฮ็ดพุ้นอะ ไผได้เฮ็ด นี่แม่ เอาเบิดเลยบ่นี่ เอาเบิดนะ เอาละ เอา น้ำมันทันได้หลาย น้ำมันทันได้ หลายอยู่ เอาให้มันอีกนะ เหลือก่อน น้ำมันเบิด น้ำมันเบิด มันยังอยู่หั่น น้ำเบิดคือกันได้รัดเลย อ้ายก็บ่พอซ้ำ ทะเล ฝนตกเนาะ เดี๋ยวเอาไปดิ เอา พ่อบ่ ไปเอาบ่ ไปเอา ไปอัน ขาดครับ อีนั่นมันก็จะเอา เป็นหยังดอก ไปเอาบ่ สีอะไรเพชรๆ เออ สิไปเอาน้ำมัน ก็เก็บกินกันนะ ก่อนร้ายร้ายนะ ไม่ใส่สีอิหยังบ่ กินอยู่ค่ะ กินได้ กับแกงเลย ได้เห็ด นี่แม่ แกงกะทินะ เออ แต่มัน แม่คืออยู่ไทยด้วยภาษาได้ เออ มันตั้งบ่หางนี่แรงนะนั่ง บ่เผ็ดเนาะ กะทิต่อ พอดีเลย อยู่ข้างหน้า พอดีคือกัน บ่ฮ้องก็ได้ มาพี่น้อง เดี๋ยวเฮาสิจบคลิปเนาะ เฮาสิมาเป่าเค้กก่อน อยู่อันนั้นบ่ได้เป่า Happy birthday to you เป่าแบบอีนั่น อีนั่นนู่นเป่าเซนนั่นเด้ เออ Happy birthday to you Happy birthday นะ Happy birthday to you Happy birthday to you Happy birthday Happy birthday Happy birthday to you สุขสันต์วันเกิดเด้อจ้า บ้าน Happy birthday อ่ะ ขอให้รวยๆ รวยๆ รวยๆ ขึ้นไปเด้อ ขอแค่รวยพี่น้อง รวยแล้วก็รวยแล้วก็รวย ซื้อเลยเนาะ ซื้อเลยด้วย ไป เดี๋ยวเฮาก็สิพากันนั่งหลิ้นพี่น้องเอ้ย เดี๋ยวเอาไว้พ้อกันใหม่คลิปหน้าเด้อ สำหรับคลิปนี้ เงียบเหงา ขอตัวลาไปก่อน บ๊ายบาย เออ แล้ววันเกิด